好，逐家平安，時間已經到吼，啊，咱就來開始。開始進前，咱先來祈禱。慈悲疼疼阮的天父，阮感謝你，予阮用一段真長的時間，做伙來思考基督信仰啊的一寡基要的認識。啊，阮對佇主禱文啊，對佇聖經啊，對佇洗禮，對佇教會的人物等等。當阮今仔日啊，欲啊做伙來思考一寡信仰有可能會拄著的問題，或者是講一寡真基本的問題，懇求主你的聖神來佮阮相佮佇底，幫助阮會當有啊了解的心，啊會當啊佇阮所面對濟濟的啊問題，甚至是人予阮的挑戰的中間，阮會當啊來閣較清楚明白阮所相信的信仰。啊，懇求主你的聖神佮阮相佮佇底，阮也欲為著主美節啊，今仔日開刀來祈禱，也為著南傑兄佮這个啊，阮啊所敬聽遮的啊兄弟姊妹啊，𪜶所拄著濟濟的病痛、心靈的欠安來祈禱，懇求主你來施著你的恩典，也阮佇阮的生活中間會通來得著主你的顧守。佇你面前啊，為著今仔日嬰暗的組織來獻上感謝，也懇求主你賞賜阮啊，你屬靈啊的智慧啊，來幫助阮明白你的教示。按呢懇求祈禱，靠主耶穌基督聖名求，阿們。阿們。好，來，咱今仔日無欲講足濟理論的物件啦吼，就是講，向望是對進前所分享遮的濟濟的問題中間，咱欲來做伙思考，也今仔日嘛無講一定有進度愛講到佗位按呢啦吼。啊，所以今仔日啊送予咱的講義的中間，是佇過去咱所分享遮的資料內底提一寡問題起來咧問吼。啊，所以今仔日，咱大概就是會通真自由來提問，啊，咱做伙來分享吼。啊，連伊我會共講義的部分啊，來一个一个來講啦吼。啊啊，咱就用這个問答的方式，啊，咱來進行。啊，向望咱會當做伙來啊來講吼。啊，拄佇這幾工也有咱的兄弟姊妹提遮有兩个問題吼，啊咧提問啦吼。所以佇今仔欲開始分享的進前，我就先用這兩个問題來予逐家做伙來思考啦吼。啊，這个咱的兄弟姊妹按呢問啦吼，聖經中間講吼，咱啊用靈咧祈禱，佮用這个新的翻譯講悟性啦吼。啊，其實基本上佇和合本是講理性吼，啊理性，所以咱一方面是用靈性，啊一方面用理性咧祈禱，啊到底這是啥物意思啦吼？啊，這個問題就接續咧問講，用靈祈禱是毋是咧講著方言的祈禱吼？就是一般咧講的講啊，這種靈恩的祈禱吼。啊，咱的祈一般的祈禱是一種理性的祈禱嗎？吼？啊，我毋知逐家感覺按怎，有人欲先來分享無？吼，這是咱的兄弟所提出來的問題啦吼。啊，私底下予我的 LINE 啊，佇問啦吼。我共伊問題按呢整理一下吼。佇聖經內底有咧講著用靈祈禱，也有咧用著悟性祈禱。啊，到底這兩種的祈禱有無仝款無？啊，到底是咧講啥物貨？吼，嘿，咱有敢有人想欲先來分享一下？敢有？咱知影這个經文出佇佗位無？好，我予咱經文啦吼，這个經文是出佇哥林多前書十四章十五節，這按呢咧講啦吼。咱來了解講，伊伊這擺咧講的問題是出佇佗位吼，啊，咱才來倒轉來思考啦吼。保羅共哥林多教會所提出的問題，講這是欲怎樣？我欲用靈祈禱，也欲用悟性祈禱；我欲用靈唱歌，也欲用悟性唱歌。所以咱咧讀經文，基本上咱需要共前後文攏總理讀，咱才有法度理解啦吼。好，咱來看整個的這个經文吼，我我將這个經文來分享啊，予咱來看吼。啊，到底佇這个所在，保羅咧共哥林多教會的信徒咧講的，到底是啥物款的？欸欸，這个教導吼，抑是講伊所欲指出的問題是啥物貨吼？啊，咱做伙來看啦吼。這是佇哥林多前書啊十四章十五節的部分吼。啊，我就來分享，等一下我看，我走去佗位，好來，我來分享這段的經文吼，咱來看一下吼。咱有看著吼，十四章的十五節佇這个所在吼，伊伊所咧講的吼，啊，佇頭前頭前保羅伊咧共哥林多教會咧提醒的物件，就是講做先知講道贏過講方言，吼，咱主要看這个標題吼，做先知講道贏過講方言。咱知影佇長老教會的整個禮拜的中心點是啥物貨無？吼，咱咱進前捌講過吼，包括咱佇這个禮拜堂的設計中間，咱嘛會用這个長老會的一个禮拜中心來做設計吼。啊，你若有機會去看台南神學院禮拜堂的建築，比較是較符合著改革宗長老教會啊的這个禮拜儀式吼。咱的長老教會基本上用講道做禮拜中心，吼，就是講上帝的話啦，吼。啊，咱一般咧講的講，這个天主教也好，東正教也好，抑是這个信義會，抑是講聖公會也好，遮的攏叫做禮儀的教會。啊，啥物叫做禮儀的教會？就是咱佇進前有小可講著吼。禮儀的教會，你看伊禮拜堂的設計，佇台仔頂懸吼，是用祭壇做做主體，吼，做祭壇做主體，就是神父也好啦，牧師也好啦，吼，伊佇台仔頂所欲愛予人看見的，毋是講道這項代誌，是伊佇彼个所在咧執行聖禮典這項代誌，吼，所以伊用彼个聖餐桌，吼，做做主體，吼，啊。這就伊的設計就無仝款啦吼。你若有機會去佇西方的天主教的教會來來看的時陣吼，𪜶的禮拜堂內底，𪜶甚至甚至彼種神父的講台吼，毋是囥佇台仔頂，嘛毋是囥佇兩邊邊，伊是囥佇第一支柱仔，啊閣爬樓梯踅起去，吼，閣踅起去哦吼，啊佇彼个所在咧講，但佇講台的中央。攏是禮儀，包括聖歌隊也好，包括聖餐桌也好，吼啊啊是這個洗禮的物件，吼啊，靈魂教會愛佇講台頂懸囥一个洗禮池，用浸禮，吼啊用用這種方式。倒轉來看哥林多前書十四章，保羅咧講的，伊咧強調的講道贏過。較重要過講方言，因為當初時有真濟人咧追求方言啊，的的這个這个物件吼，啊，所以佇遐改成講真會曉講方言，就改成伊足屬靈吼，就就足屬靈按呢。啊，所以咱會當看見講，𪜶咧注意的焦點已經偏離偏離佇聖經的教導吼，偏離佇聖經的教導，所以保羅佇遮。咧特別愛共𪜶提醒啦吼，嘿啊，共𪜶提醒就是講，你欲切慕這種屬靈的恩賜嘛好，但是伊其中閣較重要是愛欣慕彼種做先知的講道吼，啊，這是保羅真真重視的物件吼，對佇真理的追求頂懸，袂當失袂去吼，袂當失袂去，所以伊就佇進入佇彼个第二段共來講吼，著愛求較濟得著造就教會的恩賜，吼，造就教會恩賜是啥物貨？對頭前咧講著真注重方言的人，伊這馬佇這个所在咧提醒，對，是按呢，嘛是愛你佇屬靈的恩賜頂懸，嘛愛去敲揣彼个造就教會恩賜。啊，彼个教會恩賜是咧講啥？就是對真理的認捌啦。所以對15節開始就按呢講啊，吼，愛講方言，用靈祈禱，哦，啊啊嘛著愛用悟性，所以也要用，就是說你太過重視用追求靈恩，伊這馬嘛欲共你講，你著愛用理性來祈禱，靈性佮理性平仔重要，吼，足這種足重要的代誌，吼。無講伊講，不然你用靈祝謝，那在座不通方言的人，自然不明白你的話，哦，所以你若前後文去共讀的時陣，你就知影講保羅到底是咧教導啥物物件啦，吼。所以他不是很單純在跟你講說，哦，咱這馬就是彼个會袂當追求啊靈恩，抑是講咱愛追求靈恩，毋是按呢，伊是咧共咱教導講，佇信仰的頂懸，我們要用靈禱告，也要用悟性禱告。你不能單單追求一種方向，吼。咱愛有活的這種的屬靈的生命，嘛著愛真用真理性來思考，吼，用真理性來思考。最近咱有兩个葬禮吼，啊，佇這个中間厝裡的人有一寡人攏猶無佇教會內底，啊，也有這个安息的兄弟，伊的這个兒女是佇這个美國的太空總署佇上班吼。𪜶遮的人是頭殼攏足足理性吼，足理性，啊，𪜶真困難用彼種感性去了解，𪜶攏感覺講感性是一个不理智的行為。那你若照保羅佇哥林多前書所咧講的吼，咱咧追求這个信仰，咱必須愛有感性，嘛必須愛有理性。你袂當攏干焦徛佇這个理性頂懸，按呢你就時常佇遐思考，就會攏會拍結。但是你若干焦想欲用感性，你就會失去彼个真理的方向吼。基本上大概佇這段哥林多前書14章，保羅所咧共共這个哥林多教會基督徒所講的物件啦吼。啊，咱為啥物愛用靈性？吼，咱知影比較較靈恩的教會，抑是講信徒，𪜶攏較按怎？較活潑，吼，較活潑。啊，傷過理性的吼，到落尾是按怎？就變做較咱講的教條式，吼，會變做是按呢。啊，所以咱一方面，咱愛理性來思考真理的話，咱一方面，咱嘛著愛用這个靈性，吼，較活潑的生命，吼。啊，這基本上是攏較咱講較傳統教會較欠缺的一个部分啦，吼。啊，為啥物咱需要用靈來祈禱？咱需要用靈來唱歌？啊，我特別欲講是講，保羅咧講的靈不等於方言，吼。這個，咱的兄弟予我的問題是這吼，靈禱告就是方言禱告嘛，吼，他就是在指證這個問題，吼，就是在指證問題，哈。為什麼靈的禱告不見得是方言禱告？佇耶穌咧祈禱、咧教祈禱的中間，彼个時陣猶無所謂的方言。咱對方言的了解是對當時開始，是對《使徒行傳》第二章。當聖神充滿佇使徒的身上了後，𪜶就勇敢見證傳福音。𪜶講逐國逐鄉市的方言，彼個方言叫做啥物貨？叫做別人的母語，別人的語言。吼，到佇哥林多前書，哥林多教會，𪜶受著當時一寡在地的影響，開始咧講咧思考著用舌語、用方言。保羅佇遮對第13節開始咧講的，14章13節咧講講，當你咧用方言講話時陣，有可能人聽無啊。吼，伊咧指出這个物件啦，吼，伊指出這个物件。但是用靈祈禱有重要無？足重要吼，足重要。來，我放幾个經文佇遮，予咱來思考。咱基督信仰基本上，咱所咧強調的就是一个靈的敬拜。約翰福音第4章24節，耶穌佇古井邊佮彼个撒瑪利亞婦人人咧講話的時陣，伊就佇彼所在咧講講上帝是一个靈。啊，彼个婦人人講，阮敬拜上帝是佇彼个山頂，無佇某一个所在。但是耶穌講上帝是一个靈，所以敬拜伊的人，就愛用啥？用心靈佮誠實來拜伊。若咱欲套入來佇保羅咧引用的講，咱就愛用心靈佮理性來敬拜伊，吼，來敬拜伊。耶穌親自共咱講，因為上帝是一个神，牧師時常佇葬禮時陣愛共所有的這个安息者的親人來共𪜶提醒說明，特別是咱咧面對咱欲共親人送入佇彼个火爐內底火化的時陣，咱的心肝會足艱苦。咱會感覺講啊，我計想欲共燒死按呢吼。但是我必須愛提醒，就是講，這个肉體是咱佇這个世界暫時寄跤啊的一个所在爾定。當咱安息煞了世上的一切，咱的靈就無閣再佇這个肉體內底啊，是已經佇上帝遐吼，佇上帝遐。所以咱會當稱做靈，就接續咧佇創世記第2章咱所看著的。上帝創造人了後，就用啥？用這个一个氣共伊噴入去，然後叫這个土尪仔的人叫做有靈的活人。所以人佇這个肉體的內面會當稱做活人，是因為有上帝的靈入去佇咱的內底。吼，所以咱欲佮上帝，咱用欲欲佮上帝祈禱，咱欲用學腦，咱無用靈，咱干焦用理性。咱講吼，這个有笑面啊，無有心啦吼，就是講你攏總用理性的時陣吼，你無法度對心底來學腦上帝，對心底學腦上帝，就是用咱的靈命來學腦上帝來祈禱。吼，來祈禱，佮上帝建立彼个靈的交往，這是耶穌佇這个所在所咧講的，吼。佇咱上帝是一个靈，所以咱著愛用心靈佮誠實來敬拜伊。仝款啊，咱受著上帝的接納，施恩賜福予咱，所以咱成做有靈的活人。咱愛用靈佮上帝來交往，咱袂當干焦用理性爾。哦，理性就是講，這个物件我想袂通，所以我無相信你，這叫做理性。吼，啊，這咱佇真濟的學科學的人的身上，咱攏會當看出看著這種的問題。吼，好來，約翰福音20章22節，當耶穌閣活的時陣，來向所有的門徒顯現，看著𪜶的時陣，就共𪜶噴一口氣，講：恁受聖神。這个有重要無？我講這足重要吼。佇門徒佇受著聖神充滿進前，其實耶穌就已經予𪜶充滿聖神啊。好，咱倒轉來遮。其實這兩个經文，這兩个經文是一个相對應。上帝創造亞當，所以佇伊的鼻孔遐來噴一口氣，予伊成做有靈的活人。當耶穌向門徒顯現，門徒彼个時陣是驚甲欲害，𪜶的心靈是死去啊，𪜶無有向望，𪜶驚嚇，所以耶穌欲共𪜶分一口氣進前，共𪜶講願恁平安，然後共𪜶分一口氣講恁受聖神。所以猶未到使徒行傳第二章，其實𪜶已經領受著耶主耶穌基督的聖神啊。所以倒轉來這个問題來講，吼，佇聖經中間保羅咧講愛用靈祈禱，閣用悟性祈禱是啥物意思？就是咱袂當干焦偏重一項，吼，咱愛有活潑的生命，嘛都愛有理性的思考。你若無有理性的思考，咱就真容易受著影響，吼，受著影響。佇最近的葬禮中間，啊，特別是一个一个是我足無熟似的禮儀社咧主理吼，啊，佇這个中間，因為家屬真濟攏無佇主內，所以有哪去予牽咧行，著愛囥東囥西囥遐，啊，這是伊攏無，這个禮儀社攏無共我參詳啦吼，𪜶攏家己攏先處理好勢吼。啊，這个我感覺是真可惜的所在，就是講，咱若無夠有理性的時陣，咱就真容易受著影響。佇初代教會，𪜶所咧面對嘛是真濟這種的問題，包括咱講的靈恩啊、講方言啊，甚至咱講有假先知啦、錯誤的教導等等的吼。所以咱著愛倒轉來，毋是講咱的一般的祈禱，就一定是悟性的祈禱，毋是吼。就是講，咱愛有理性，若一方面咱嘛著愛用心靈誠實來祈禱，吼。這个第一个問題。按呢到遮有問題無？敢有人欲分享的？敢有？有沒有人要分享？抑是閣有問題無？逐家攏足客氣。牧師，我要問一下哈。好。那你說什麼悟性的禱告？嘿。那我們跟神講話，耶穌就是我們的好朋友啊。那我們可以跟他講話，可以感謝啊。可以像說可以 complain 啊，甚至可以質疑啊。那所謂的悟性是，你就剛剛講的說是就是理性。對。那反過來就不理性就不行了嗎？那有時候對不起，你說反過來是什麼？不理性，不理性，就是有時候可能我們會有情緒啊，可能我們受委屈啊，或者是受到不公義的對待啊，或者是真的是無可奈何，就會質問神：你不是說你應許嗎？那這樣子算不尊敬神嗎？還是不合神的教導這樣子嗎？嗯，OK，我想這是足好問題啦哈。你在禱告的當中一定要怎麼樣嗎？哦，沒有呢，我其實沒有哈。你講，你若看咱對主禱文開始講啦吼。主禱文第一句講，教咱講祈禱的時陣，咱就愛講阮佇天頂的父。那我們想象一下，我們一般父子之間的交往是怎麼樣的互動？咱一定是像古早按呢，入來就兩支手揢咧，按呢吼，足足理性，啊，足足標準、足典型的嗎？其實不是啊。耶穌所欲共咱講的是講，咱就好若親像後生對囝講話，咱會有情緒無？會啊。耶穌面對伊的好朋友死的時陣，耶穌哭了。牧師定定提醒講，當咱佇遐咧講，上帝啊，無論咱講啥物的內容，咱攏是咧祈禱啦。好，咱用路加福音15章浪子的故事做例啦吼。彼个細漢囝第一句話共伊的老爸講：老爸，這我的，共我囥咧，這是原文的意思哦吼。咱的和合本翻了較客氣吼，請放下，原文根本無這个請啦吼，伊是足歹哦。這是不是禱告？這是禱告呢，而且不但是禱告，而且他禱告還得到應許哦。哦，咱有思考過無？我會記得我佇咧講著浪子故事的時陣，我有特別講著這个物件。他的禱告是很沒有禮貌的，很忤逆的，吼，共伊老爸講，我的，你共我囥咧，吼。然後他的禱告得到應許呢，老爸就分財產予伊呢。毋但按呢爾，彼个無祈禱的，無講話，大兄嘛得著呢。欸，這予咱一个信息，就是講，上帝所欲予咱的是照伊的意思，毋是照你的意思，照我的意思，照我所求的。無論我有禮貌無禮貌，吼。上帝其實他容許我們有情緒，上帝也容許我們在詩篇裡面看到大衛常常常常抱怨：上帝啊，請你毋通對我囥你的面啊，對無？都有啊，其實都有，吼。但是保羅佇這所在也欲提醒，就是講，伊毋是咧講著情緒的問題，而是說有一些人都一直在追求那個人家聽不懂的方言禱告，他們以為那是靈的禱告，其實保羅是咧講這个物件啦。那我們在禱告當中能不能有情緒？當然可以呀，啊。我們在痛苦難過的時候，我們可以流着眼淚禱告啊。所以聖經共咱講，彼个詩篇126篇講的啊，那個什麼流目屎收割的，欲怎得著按怎豐收嘛？吼，對毋對？啊，所以其實咱有偌濟情緒，上帝攏知。但是保羅佇遮欲共咱提醒，就是講，佇咱的信仰的中間，佇咱佇情緒的當中，不要被情緒全部掩埋了。我們還是要回到理性上面，慢慢讓自己能夠茁壯。我相信保羅比較較欲強調的是這個部分。按呢，按呢，毋知有回答你的問題無？好，我嘛是感覺按呢，因為人總是就不就是我們就不是神啊，咱就是上帝啊，咱一定有情緒嘛，有悲傷，有艱苦，有歡喜啊，吼，有真濟情緒啊。以前有一個姊妹共我講一句話，我感覺真真值得我。她說吼，伊定定共上帝講悄悄話。我感覺哦，伊按呢形容是一個真個真正有意思的形容咧。你欲共一個共一個人講悄悄話，你一定是足信任伊的，啊，你嘛是足足愛伊的，啊是講足共伊足好足好，你才會共伊講悄悄話嘛。對，關係非常密切。欸，伊共我講這句話時，我心肝講，按呢我嘛愛來學共上帝講悄悄話，按呢才會使按呢。所以我感覺，欸，他跟我提醒了一個件事情，講共共共上帝祈禱吼，毋免遐爾嚴肅，啊嘛毋免按呢。一定愛講按呢，講甲足按呢按呢文詞很優雅怎樣哦？沒錯。我感覺講，嘿，伊講欸，共我提醒了，我原來講，咱共上帝講話是會當來講悄悄話按呢啊。是，沒錯，對對對對，這真好的提醒著。其實你若準去看彼个佇馬太福音吼，耶穌咧講著祈禱的時陣吼。伊嘛是按呢講呢，伊講恁祈禱的時陣，著愛入去佗位，要進去密房裡面。佇彼个馬太福音第六章吼，第五節到第，就是伊咧教示主禱文的這个進前，伊講講的吼。咱來看第五章的第六節，講你們禱告的時候要進到內屋，關上門，就是悄悄話。就是悄悄話，然後就開始教咱講，咱共上帝講的，就講，阮佇天裡的爸，彼種是足親密、私密的關係。啊，我覺得這個姊妹所講的是正確的，非常好的一個提醒，嘿，對。好，好，閣有無？咱捌聽過彼个方言禱告無？敢有？我第一擺聽著方言祈禱吼，大概是小學3年啦。我啥物印象遮清、遮遮清楚？阮我高雄出世的吼，阮古早的厝後壁就是古早足出名的高雄的城市光廊，彼个體育場吼。啊，阮細漢的時陣，彼體育場是著拍遠啦，著阮著佇遐拍球、拍棒球按呢吼。邊仔有一間教會，伊禮拜六聚會，啊，阮拜六就招厝邊一寡囡仔做伙去遐拍拍棒球啊吼。啊，佇下晡的時陣吼，吼，我聽一聲，按呢吼，吼，阮所有囡仔攏走咧弄啊，驚甲欲死吼。啊，彼真耶穌教會咧聚會啦，吼，真耶穌教會咧聚會。有真濟人咧強調彼个方言，啊，方言𪜶講是舌語啦，就是我拄才按呢啊，啊，其實我足會拍舌語吼，但是我不認為那是我的方言啦，吼。我也不太喜歡那種舌語的禱告，因為沒有人聽得懂我在禱告什麼，這親像保羅咧提醒按呢啦吼。啊，所以其實保羅伊特別咧強調的就是按呢，你毋好佇彼个群眾的中間，逐个人是拚死佇遐用舌語在禱告，結果旁邊沒有人聽得懂。你注意看今仔日的經文第13節，哥林多前書14章13節，保羅就是咧講這項代誌，甚至伊咧講，你若欲講方言，你都愛有一個人共你翻譯的，吼，啊，愛予人聽有，才會使啦，吼，才會使。所以保羅其實佇這个經文的中間，所以欲共咱提醒是按呢啦，吼。啊，當然咱對佇祈禱的代誌，咱就倒轉來佇彼个聖經內底，主耶穌所教示咱的祈禱文啦，吼。啊，我想特別是咱講，禱告不一定要非常，那個詞語非常華麗、非常美，但是當咱帶領公眾的禱告的時候，我們還是要預備啦，吼。我牧師很贊成，司會的同工帶領聚會的同工，禱告詞把它寫下來，因為咱真濟時陣會緊張，啊，會一句話一直攄一直攄吼，啊，彼落啊，咱若陣會當共寫起來，吼，那會比較好，知道我們要帶領怎麼樣的禱告的一個方向。但是不是說所有的禱告都應該要用寫的哈？我只是說，當你在做這樣的一個帶領的工作的服事的時候，按呢時陣會較會當幫助咱佇台仔頂的時陣，較較袂按呢走精去按呢啦吼。啊，當然，禱告其實是非常非常活的，非常私密的，吼。啊，當然咱知影佇禮拜中間的祈禱，咱知影有分，私人的禱告，也有公眾的禱告，像咱所謂的公禱，吼，都有一個方向這樣子，吼。好，按呢我欲進入最近人提予我的第二個問題，哈，在這裡，在小事上忠心，在大事上也忠心，這是真理嗎？真的在小事上忠心，大事也一定忠心嗎？還是這句經文應該要怎麼理解？咱敢有人有想法？小事上忠心的人，一定在大事上忠心嗎？吼，路加福音這是耶穌教導的啦，吼，就是講愛，伊的門徒愛佇上細項的代誌來忠心，吼。咱來看經文啦，我共經文揣出來吼。路加福音16章，啊，咱來看啦，吼，啊，咱來小可理解耶穌佇講啊，的一个情形按呢啦，吼。好，來，我共伊分享出來哈，OK，在這裡。好，耶穌咧講著不義的管家啦，吼，那不義的管家，吼，啊，然後不義的管家，他在什麼事情上面問有問題？當然是錢財上面有問題嘛，吼。啊，伊佇這个所在，伊有足濟足濟的做法吼，包括講，伊去予這个主人共伊按呢掠著了後吼，啊人共伊舉報嘛吼，啊了後吼，伊就叫人來吼，啊蓋先對人足好對毋對？但是你敢知影，伊的對人足好後壁囥一个目的，就是啥物貨？就是向望將來伊若失去職業的時陣吼，這个伊施恩的人可以對他好一點，這是還是為了自己去着想啦吼，還就為著自己去着想，所以伊對頭到尾攏毋是為著欲做一个忠心的僕人，吼。啊，咱就知影講，這个管家伊是一个不義的管家啦，吼，一个不義的管家。啊，耶穌佇這个所在特別咧共咱講，叫咱對佇細項代誌頂懸，著愛真忠心啦，吼。好，回到他的問題啦，吼，在小事上忠心的人，在大事也一定忠心嗎？牧師個人的意見說錯，不見得啦，吼。但是呢，能夠學習從小的事情上面忠心，在大的事情上面才可能忠心。吼，這意思是講，咱欲成做一个真忠心的上帝的工人，必須愛一點一滴、一點一滴慢慢去學習，來去思考，來去做一个盡忠的僕人，來服侍。吼，對一項一項代誌吼，我會記得阮細漢的時陣吼，長輩定定咧講吼，講啥？細漢偷挽匏，大漢按怎偷牽牛啦吼。彼意思就是講，你若對細漢就養成按呢啊無清氣的習慣，你到大漢吼，彼个歹代誌會愈做愈大啦吼。啊，有沒有絕對？我覺得也不一定絕對啦吼，但是大部分來講會按呢啦吼，就是講，咱嘛佇小學咧讀冊時，咱嘛聽過彼个譬喻啊，吼，一个囡仔伊攏去予人偷摕物件，啊，轉來伊的老母攏共呵咾，講伊足𠢕的，對無？啊，然後會去予關嘛，吼，啊，伊就關了就袂當出來啊，吼，啊，伊才足受氣的吼，啊，去共𪜶媽媽，叫𪜶媽媽去監獄看伊吼，啊，伊就共媽媽受氣按呢吼。我想這个代誌攏咧共咱講啦，是講咱佇真濟代誌小事上，從很小的事情上面去忠心吼，啊，你做大項代誌，你就會蓋順啊，蓋好勢吼。我閣講一個我家己的例啦吼，就是講，阮爸爸是足𠢕做代誌吼，啊，伊做代誌的習慣，伊我攏定定講伊日本人啦吼。伊出世佇日本統治的時代，伊嘛有日本名，吼啊，然後伊攏講日本話，吼，啊，伊咧做代誌就足像日本人，因為伊所有的物件吼，所有的工具，若做完了後，伊所有的工具攏囥佇原來彼个位，吼，這是小動作，啊，有啥物好處？你凊彩啥物時陣共問伊，無論伊佇佗位，伊咧無閒，伊攏共你講，我彼个物件囥佇咱兜佗位，桌仔頂掛佇佗位，伊攏知影。啊，欲做代誌足好做，吼。啊，若按呢時陣，若忽然間有一寡較重要的代誌出現的時陣，伊欲需要較濟的工具，抑是啥物物件，伊欲揣就足簡單的。啊，咱知影一寡人吼，啊，就做代誌足囉嗦，啊，攏會這个大心大肝按呢吼，啊，物件就摕咧凊彩予白錢按呢吼，伊攏共你講吼，我亂中有序啦吼，嘿，啊，但是你會，你若像阮爸爸這種的，啊，佮彼種亂中有序的人，當真正真緊急的時陣欲揣物件，啥物人較簡單？當然阮爸爸較簡單啦，吼，啊，所以阮定定佇細漢攏叫伊念啦，吼，你的物件攏烏白囥吼，啊，無人知影你按怎，你囥佇佗位吼，所以從小的事情上面去訓練。你可以在大的事情上面可以做得很好啦，吼，啊，我想這是對咱基督徒，抑是講對咱做一個人來講，是一個足好的提醒啦，吼。所以這不一定是定論，但是這是教導的真理嗎？當然是真理。我們可以從小事上去訓練啊，去訓練，我們在大事上也可以，也可以忠心啦，吼啊，毋茫咱咱莫咱莫咱莫講啊，這不一定會，所以我們就不用了，吼。來，咱會當對一項代誌一項代誌去處理，比如講，咱咱攏知影講啊，教會的這个財務的來源是經過逐家奉獻來的嘛，吼。親像過去我佇台北中會擔任這个教社部部長2冬的時間，我有發現講有過去攏有足濟彼个無需要開的這个錢項啊，比如講，也有講去進攤，逐个人著愛送彼个菜頭粿，啊，我就在想說，啊，進攤跟菜頭粿有什麼關係？啊，有足濟人就開始咧問啊，也在挑戰這個問題啊，所以阮尾仔就共這改掉，吼啊，逐家奉獻，逐家攏真辛苦奉獻，啊，咱愛共伊解決，用佇彼个上需要的頂懸，啊，這個就是在小事上忠心啦。我們也可以說啊，無要緊啊，我著編遮濟預算啊，啊，著共開予了，啊，敢袂當存落來，吼，敢袂當存落來吼？嗯，我落尾就是大概一年攏大概賰一半吼，賰一半的預算，啊了後一屆𪜶就知影講，哦，再來的預算就不用花編那麼多吼，啊，這是就是講，佇這个上帝所交代佇咱手中的代誌，咱欲按怎真忠心共伊管理好好勢，這都是小事，人家都看不到的，啊，這個都是咱咧講講，欸，就是我們的良心了嘛。咱咱做這代誌是欲為著你家己，抑是欲為著上帝國，吼，抑是為著咱佇這个做的代誌中間，咱會當好好仔來忠心來處理這个所在。啊，咱拄才看彼个經文，路加福音嘛好吼，啊，這个咱有另外兩个所在，有惡僕的比喻，佮忠心的僕人的比喻，咱會當來去看這兩个經文啦，吼。啊，所以咱特別是咱這馬佇這个建堂的這个中間，吼啊，佇建堂的中間，咱大致上一個概念，三億，這个三億怎麼花，也是很要很在意啊，吼。那像連長長就足注意哦，要增加，他也是跟廠商一直一直在跟他們議價，吼啊，我們也希望說會當省的，咱都愛省起來，吼啊，這就是忠心啦，吼，毋是講啊，我手中有3億吼，足好開，我凊彩共開，無吼，咱咱會當看見講，咱的同工是足忠心，這項代誌欲按怎做，啊，做啥物款的代誌是上有利益的。哦，我們去想到一個極大點，啊，極小的開銷，吼，啊，就是用這个這个思考來去來來去來做咱的準則啦，吼，啊，這是不是真理？這是真理啊，因為上帝要我們這樣子做，吼，上帝要我們這樣子做，對對細細項的代誌中間，咱開始學習來忠心，來好好仔。來為著伊的上帝國來拍拚吼，啊像咱團契的聚會，吼，團契聚會聚會一定要吃嗎？哦，這是我足在意的代誌啦吼。那我們聚在一起，難道就不能用分享、讚美、禱告？吼，我想咱咱咱真濟講，我有編預算啊，所以無要緊啊，吼。啊，我有編預算啊，所以啊，這個增加開銷也沒關係。我毋是按呢，咱就是講欲按怎佇這个，特別是財務上面吼，而且咧講著惡僕的比喻，抑是講忠心的僕人，攏是佮佇彼個金錢的管理頂懸有關係啦吼。啊，咱來講信用頂懸會失敗，大概就是三種事情。第一個是錢財，所以耶穌講哦，一個人不能服侍上帝，又不能服侍什麼？瑪門哈，啊，過來，第二個就是權力，啊，第三個就是我們按呢講的情觀啊，色啊，大衛就是在這個上面跌倒了啊，哎啊，所以怎麼樣在這些極微小的事情上面忠心，這是真理的教導，沒有錯，吼，沒有錯。好，有問題無？所以今仔日的物件我攏猶未講著吼，因為剛好有弟兄姐妹提出這樣的問題吼，然後我想就趁這個機會也跟大家來分享。啊，對這個有人欲補充，抑是欲分享的無？敢有？逐家攏足客氣。吳牧長，你敢有想欲佮阮分享一下？今仔日這兩个問題。第一个問題當然是，彼个保羅佇咧哥林多前書所講的話，是有咧大概有咧講著一項事，就是講，啊，咱其實咱祈禱吼，攏有靈性佮咱相佮佇咧，但是無一定。但是保羅彼个時陣佇咧講的時陣，是較強調是講用靈語，就是頭拄牧師講的彼个舌語吼。因為所以就是頭拄牧師嘛有提醒嘛吼，愛有人翻譯嘛。啊，若無你佇公眾的祈禱的中間用悟性，悟性就是講咱別人攏會當理解的啦，別人也可以理解啊，嘛是咱有情感嘛，咱的對咱的情感出發，然後別人能夠理解，能夠認同啊，他才能夠阿門啊。啊，無伊欲按怎阿門？啊，無你靈語禱告我都聽攏無，我是欲按怎阿門？啊，就無法度阿門啊！吼，啊，所以應該是保羅是咧提醒講，你若家己佮上帝親密的關係，你用靈性沒有問題啊，會用彼个方言啦。但靈性禱告不見得只是方言啦，吼。咱時陣時陣咧祈禱的時陣，咱向上帝咧祈禱的時陣，咱有時會祈禱甲會吼，啊，有當時會祈禱甲用欲無話好講。那你不能講說這個不是靈性的禱告啊，這也是靈性的禱告，但是不是只有方言哈？我想第一个問題我是啊，我是家己按呢想啦吼。啊，第二個問題當然是耶穌在講的是忠心的問題哈。那忠心的問題當中的話，我們想說在小事上，這是主耶穌教導咱的一種原則性的問題。一个人佇小可的代誌吼，就按呢貪污歪高的時陣吼，頭拄牧師講的，細漢就欲偷偷挽偷挽布吼，後大漢已經偷工具的。但是佇咧小事忠心，敢一定有佇大事會對忠心，這是不見得。但是上起碼他的幾率是比較高的，而且高很多的。啊，但是咱佇聖經咱嘛有看著講小事忠心，比如講耶穌的學生彼得啊，哦，彼有夠忠心的啊，佮耶穌會當講吼是按呢，彼个，但是伊拄著性命威脅的時陣呢，哦，去共彼个大祭司𪜶鬥的時陣吼，彼時陣伊就無忠心嘛。哦，啊，咱嘛有可能咱會仝款哦，也許這個誘惑是很小的時候，我們會忠心。靈剛若一個誘惑是很大，啊，閣彼個啥，彼個勝算閣足懸的，吼，勝算閣足懸，就講這個足無機會予人知影的吼，足無機會予人知影的時陣，我們也許會落入那個、彼個說誘惑當中哦，像之前咱彼個德中就捌分享過吼，就人提來提錢來寄。啊，規包按呢，啊，攏常常就是攏伊會提錢來，佇土城遐有一个企業家吼，啊，就當會提錢去𪜶咧土營去寄，啊，去寄的時陣，啊，攏偌濟錢啊，就等回來。啊，有一件件提去的時陣嘛是一个迄個秘書帶來內底吼，共講啊，這我這幾萬啦吼，講假設我這袂記彼個金額，就講假設啊，這十萬你共我落入去按呢，結果伊提開看，毋是呢，超過兩三倍呢。啊，逐家攏有聽著，啊嘛有監視器啥，彼時陣吼，啊，彼時陣你也伊就開始陷入一種，我說交戰當中嘛。我若假使共寄十萬去哩，我是毋是會當趁20萬起來？無人知影，這個正經無人知影。但是伊尾仔伊就是講，他克服了他那個誘惑吼。啊，所以講這就是講小事忠心，大事不見得一定會忠心，伊毋是機械性的，毋是講1加1等於2彼款機械性，但是足有幾率佇講。佇小的代誌的人，咱忠心的人，伊大的代誌嘛會忠心。我是這點，我是佮牧師的看法是仝款啦。啊，當然這是真理啊，耶穌講的嘛，啊，當然是真理啊。就是講，但是它不是一種機械性的。但是耶穌在提醒我們，在忠心上，這个倫理的道德啊，佮彼个修養，抑是講彼个咱彼个態度上是應該要這樣子的。好，我以上按呢簡單回應，謝謝。好，多謝多謝。好，閣有問題無？欸，牧師啊，我是按呢照吼，我是感覺第一點講著彼款靈裡禱告這个代誌吼，實際上方言禱告是靈裡禱告的一種爾爾，並不是說代表他就是等。他當然是按呢講嘛，嘿。對對，嘿。啊，伊這个我是感覺這個靈裡的禱告是特別是聖靈的帶領的時陣，欲所做的這个祈禱的彼款的形式，都是完全比較專注啦。然後真的就是，實際上佇伊也嘛私禱嘛有啊，公禱嘛有啦。我是感覺公禱內底，彼攏彼个方言翻譯出來，才會當算做會當翻出來的，才是造就人的，真正是彼款的靈裡的禱告啦。我是感覺是按呢啦。啊，你嘛私底下的私禱裡面，常常可以經歷這款彼个靈裡的禱告，那是最棒的，也是其實最最符合神的需求。因為欲祈禱時，你知影講上帝欲予咱，欲叫咱祈禱啥物貨，啥物代誌。啊，第二點就是講，啊，上帝欲用啥物方法，啊，用這個咱的祈禱，彼種彼个欲按怎去做？我是感覺這兩點就是講靈裡禱告，我感覺真重要的兩件代誌按呢啦。嘿，多謝，謝謝，多謝，謝謝。好，啊無咱就今仔日欲到遮哦吼，咱請啊冠宇執事帶咱來祈禱好無？好，咱同心來祈禱。疼疼天父，阮感謝你，感謝你佇咧這個黑暗，會當予阮安靜心來聽牧師來共阮解說你所欲愛阮了解的真理。向望透過牧師佮大家的分享，阮會當領受著你欲予阮每一個人所理解的信息，藉著這个信息，予阮會當閣較明白你所欲教示阮的真理，以及你欲傳達予每一個人應該受領受的感動。藉著這个感動，阮欲繼續，繼續用你的話來做阮前行的準則，過阮每一工的生活。阮感謝你，嘛請你繼續引帶佮帶領，予阮時時攏會當將你的話放佇咧阮的心內，來影響我，來感動我。阮感謝你，按呢祈禱，攏是奉靠主耶穌基督的聖名。阿們。阿們。好，謝謝。多謝牧師，多謝牧師，謝謝。謝謝牧師。謝謝牧師。晚安。謝謝牧師。好，逐家平安，时间已经到吼，啊，咱就来开始。开始进前，咱先来祈祷。慈悲疼疼阮的天父，阮感谢你，予阮用一段真长的时间，做伙来思考基督信仰啊的一寡基要的认识。啊，阮对伫主祷文啊，对伫圣经啊，对伫洗礼，对伫教会的人物等等。当阮今仔日啊，欲啊做伙来思考一寡信仰有可能会拄著的问题，或者是讲一寡真基本的问题，恳求主你的圣神来佮阮相佮伫底，帮助阮会当有啊了解的心，啊会当啊伫阮所面对济济的啊问题，甚至是人予阮的挑战的中间，阮会当啊来阁较清楚明白阮所相信的信仰。啊，恳求主你的圣神佮阮相佮伫底，阮也欲为著主美节啊，今仔日开刀来祈祷，也为著南节乡佮这个啊，阮啊所敬听遮的啊兄弟姊妹啊，𪜶所拄著济济的病痛、心灵的欠安来祈祷，恳求主你来施予你的恩典，也阮伫阮的生活中间会通来得著主你的顾守，伫你面前啊，为著今仔日婴儿的组织来献上感谢，也恳求主你赏赐阮啊，你属灵啊的智慧啊，来帮助阮明白你的教示。按呢恳求祈祷，靠主耶稣基督圣名求，阿们。阿们。好，来，咱今仔日无欲讲足济理论的物件啦，吼，就是讲。毋望是对进前所分享遮的济济的问题中间，咱欲来做伙思考，也今仔日嘛无讲一定有进度爱讲到佗位按呢啦吼。啊，所以今仔日啊送予咱的讲义的中间，是伫过去咱所分享遮的资料内底提一寡问题起来提问吼。啊，所以今仔日咱大概就是。会通真自由来提问，啊，咱做伙来分享吼。啊，连伊我会共讲义的部分啊，来一个一个来讲啦吼。啊啊，咱就用这个问答的方式，啊，咱来进行。啊，毋望咱会当做伙来啊来讲吼。啊，拄伫这几工也有咱的兄弟姊妹提遮有两个问题吼，啊咧提问啦吼，所以伫今仔欲开始分享的进前，我就先用这两个问题来予逐家做伙来思考啦吼。啊，这个咱的兄弟姊妹按呢问啦吼，圣经中间讲吼，咱啊用灵咧祈祷，佮用。这个新的翻译讲悟性啦吼，啊，其实基本上伫和合本是讲理性吼，啊理性，所以咱一方面是用灵性，啊一方面用理性咧祈祷，啊到底这是啥物意思啦吼？啊，这问题就接续咧问讲，用灵祈祷是毋是咧讲著方言的祈祷吼？就是一般咧讲的讲。啊，这种灵恩的祈祷，吼，啊，咱的祈一般的祈祷是一种理性的祈祷吗？吼，啊，我毋知逐家感觉按怎，有人欲先来分享无？吼，这是咱的兄弟所提出来的问题啦，吼，啊，私底下予我的 LINE 啊，伫问啦，吼，我共伊问题按呢整理一下吼，伫圣经内底有咧讲著用灵祈祷。也有咧用著悟性祈祷，啊，到底这两种的祈祷有无仝款无？啊，到底是咧讲啥物货？吼，嘿，咱有敢有人想欲先来分享一下？敢有？咱知影这个经文出伫佗位无？好，我予咱經文啦吼，這个經文是出佇哥林多前書十四章十五節，這按呢咧講啦吼。咱來了解講，伊這擺咧講的問題是出佇佗位吼，啊，咱才來倒轉來思考啦吼。保羅共哥林多教會所提出的問題，講這是欲怎樣？我欲用靈祈禱，也欲用悟性祈禱；我欲用靈唱歌，也欲用悟性唱歌。所以，咱咧讀經文，基本上咱需要共前後文攏總理讀，咱才有法度理解啦吼。好，咱來看整個的這个經文吼，我將這个經文來分享啊，予咱來看吼。啊，到底佇這个所在，保羅咧共哥林多教會的信徒咧講的，到底是啥物款的？這个教導吼，抑是講伊所欲指出的問題是啥物貨吼？啊，咱做伙來看啦吼。這是佇哥林多前書啊十四章十五節的部分吼。啊，我就來分享，等一下我看，我走去佗位，好來，我來分享這段的經文吼，咱來看一下吼。咱有看著吼，十四章的十五節佇這个所在吼，伊所咧講的吼，啊，佇頭前，頭前保羅伊咧共哥林多教會咧提醒的物件，就是講做先知講道贏過講方言。吼，咱主要看這个標題吼，做先知講道贏過講方言。咱知影佇長老教會的整個禮拜中心點是啥物貨無？吼，咱進前捌講過吼，包括咱佇這个禮拜堂的設計中間，咱嘛用這個長老會的這个禮拜中心來做設計吼。啊，你若有機會去看台南神學院禮拜堂的建築，比較是較符合著改革宗長老教會啊的這个禮拜儀式吼。咱的長老教會基本上用講道做禮拜中心，吼，就是講上帝的話啦，吼。啊，咱一般咧講的講，這个天主教也好，東正教也好，抑是這个信義會，抑是講聖公會也好，遮會攏叫做禮儀的教會。啊，啥物叫做禮儀的教會？就是咱佇進前有小可講著吼。禮儀的教會，你看伊禮拜堂的設計，佇台仔頂懸吼，是用祭壇做主體，吼，做祭壇做主體，就是神父也好啦，牧師也好啊，吼，伊佇台仔頂所欲愛予看見的，毋是講道這項代誌，是伊佇彼个所在咧執行聖禮典這項代誌，吼，所以伊用彼个聖餐桌，吼，做主體，吼，啊。這就伊的設計就無仝款啦吼。你若有機會去佇西方的天主教的教會來看的時陣吼，𪜶的禮拜堂內底，𪜶甚至彼種神父的講台吼，毋是囥佇台仔頂，嘛毋是囥佇兩邊邊，伊是囥佇第一支條仔，啊，閣爬樓梯踅起去，吼，閣踅起去哦吼，啊，佇彼个所在咧講，但佇講台的中央。攏是禮儀，包括聖歌隊也好，包括聖餐桌也好，吼啊啊是這個洗禮的物件，吼啊，靈魂教會愛佇講台頂懸囥一個洗禮池，用浸禮，吼啊，用這種方式。倒轉來看哥林多前書十四章，保羅咧講的，伊咧強調的講道贏過。較重要過講方言，因為當初時有真濟人咧追求方言啊，的這个物件吼啊，所以佇遐改成講真會曉講方言，就改成伊足屬靈吼，就足屬靈按呢啊，所以咱會當看見講，𪜶咧注意的焦點已經偏離佇聖經的教導吼，偏離佇聖經的教導，所以保羅佇遮。咧特別愛共𪜶提醒啦吼，嘿啊，共𪜶提醒就是講，你欲切慕這種屬靈的恩賜嘛好，但是伊其中閣較重要是愛欣慕彼種做先知的講道吼，啊，這是保羅真真重視的物件吼，對佇真理的追求頂懸，袂當失袂去吼，袂當失袂去，所以伊就佇進入佇彼个第二段共來講吼，著愛求較濟得著造就教會的恩賜，吼，造就教會恩賜是啥物貨？對頭前咧講著真注重方言的人，伊這馬佇這个所在咧提醒，對，是按呢，嘛是愛你佇屬靈的恩賜頂懸，嘛愛去超揣彼个造就教會恩賜。啊，彼个教會恩賜是咧講啥？就是對真理的認捌啦。所以對15節開始就按呢講啊，吼，愛講方言，用靈祈禱，哦，啊嘛著愛用悟性，所以也要用，就是說你太過重視用追求靈恩，伊這馬嘛欲共你講，你著愛用理性來祈禱，靈性佮理性平仔重要，吼，足這種足重要的代誌，吼。無講伊講，不然你用靈祝謝，那在座不通方言的人，既然不明白你的話。哦，所以你若前後文去共讀的時陣，你就知影講保羅到底是咧教導啥物物件啦，吼。所以他不是很單純在跟你講說，哦，咱這馬就是彼个會袂當追求啊靈恩，抑是講咱愛追求靈恩，毋是按呢。伊是咧共咱教導講，佇信仰的頂懸，我們要用靈禱告，也要用悟性禱告。你不能單單追求一種方向，吼。咱愛有活的這種的屬靈的生命，嘛著愛真用真理性來思考，吼，用真理性來思考。最近咱有兩个葬禮，吼，啊，佇這个中間厝裡的人，有一寡人攏猶無佇教會內底，吼，啊，也有這个安息的兄弟，伊的這个兒女是佇這个美國的太空總署佇上班吼。𪜶遮的人是頭殼攏足足理性吼，足理性，啊，𪜶真困難用彼種感性去了解，伊攏感覺講感性是一个不理智的行為。那你若照保羅佇哥林多前書所咧講的吼，咱咧追求這个信仰，咱必須愛有感性，嘛必須愛有理性。你袂當攏干焦徛佇這个理性頂懸，按呢你就時常佇遐思考，就會攏會拍結。但是你若干焦想欲用感性，你就會失去彼个真理的方向吼。基本上大概佇這段哥林多前書14章，啊，保羅所咧共共這个哥林多教會基督徒所講的物件啦吼。啊，咱為啥物愛用靈性？吼，咱知影比較較靈恩的教會，抑是講信徒，𪜶攏較按怎？較活潑，吼，較活潑。啊，傷過理性的吼，到落尾是按怎？就會變做較咱講的教條式，吼，會變做是按呢。啊，所以咱一方面，咱愛理性來思考真理的話，咱一方面，咱嘛著愛用這个靈性，吼，較活潑的生命，吼。啊，這基本上是攏較咱講較傳統教會較欠缺的一个部分啦，吼。啊，為啥物咱需要用靈來祈禱？咱需要用靈來唱歌？啊，我特別欲講是講，保羅咧講的靈不等於方言，吼。這个，咱的兄弟予我的問題是這吼，靈禱告就是方言禱告嘛，吼，他就是在指證這個問題，吼，就是在指證問題，哈。為什麼靈的禱告不見得是方言禱告？佇耶穌咧祈禱、咧教祈禱的中間，彼个時陣猶無所謂的方言。咱對方言的了解是對當時開始，是對《使徒行傳》第二章。當聖神充滿佇使徒的身上了後，𪜶就勇敢見證傳福音。𪜶講逐國逐鄉市的方言，彼個方言叫做啥物貨？叫做別人的母語，別人的語言，吼。到佇佇哥林多前書，哥林多教會，𪜶受著當時時一寡在地的影響，開始咧講咧思考著用舌語、用方言。保羅佇遮對第13節開始咧講的，14章13節咧講講，當你咧用方言講話時陣，有可能人聽無啊。吼，伊咧指出這个物件啦，吼，伊指出這個物件。但是用靈祈禱有重要無？足重要吼，足重要。來，我放幾个經文佇遮，予咱來思考。咱基督信仰基本上，咱所咧強調的，就是一个靈的敬拜。約翰福音第4章24節，耶穌佇古井邊佮彼个撒瑪利亞婦人人咧講話的時陣，伊就佇彼个所在咧講講上帝是一个靈。啊，彼个婦人人講，阮敬拜上帝是佇彼個山頂，無佇某一个所在。但是耶穌講上帝是一個靈，所以敬拜伊的人，就愛用啥？用心靈佮誠實來拜伊。若咱欲套入來佇保羅咧引用的講，咱就愛用心靈佮理性來敬拜伊，吼，來敬拜伊。耶穌親自共咱講，因為上帝是一个神，牧師時常佇葬禮時陣愛共所有的啊，這个安息者的親人來共𪜶提醒說明，特別是咱咧面對咱欲共親人送入佇彼个火爐內底火化的時陣，咱的心肝會足艱苦。咱會感覺講啊，我計想欲共燒死按呢吼。但是我我必須愛提醒，就是講，這个肉體是咱佇這个世界暫時寄跤啊的一个一个所在爾定。當咱安息煞了世上的一切，咱的靈就無閣再佇這个肉體內底啊，是已經佇上帝遐吼，佇上帝遐。所以咱會當稱做靈，就接續咧佇創世記第2章咱所看著的。上帝創造人了後，就用啥？用用這个一个氣共伊噴入去，然後叫這个土尪仔的人叫做有靈的活人。所以人佇這个肉體的內面會當稱做活人，是因為有上帝的靈入去佇咱的內底。吼，所以咱欲佮上帝，咱用欲欲佮上帝祈禱，咱欲用呵咾，咱無用靈，咱干焦用理性來講吼，欸欸，這个有笑面啊，無無有心啦吼，就是講你攏總用理性的時陣吼，你無法度對心底來呵咾上帝，對心底呵咾上帝，就是用咱的靈命來呵咾上帝，來來祈禱。吼，來祈禱，佮上帝建立彼个靈的交往，這是耶穌佇這个所在所咧講的，吼。佇咱上帝是一個靈，所以咱著愛用心靈佮誠實來敬拜伊。仝款啊，咱受著上帝的接納，啊，施恩賜福予咱，所以咱成做有靈的活人。咱愛用靈佮上帝來交往，咱袂當干焦用理性爾。哦，理性就是講，這个物件我想袂通，所以我無相信你，這叫做理性。吼，啊，這這咱佇真濟的學科學的人的身上，咱攏會當看出看著這種的問題。吼，好來，約翰福音20章22節，當耶穌閣活的時陣，來向所有的門徒顯現，看著𪜶的時陣，就共𪜶噴一口氣，講：恁受聖神。這个有重要無？我講這足重要吼。佇門徒佇受著聖神充滿進前，其實耶穌就已經予𪜶充滿聖神啊。好，咱倒轉來遮。其實這兩个經文，這兩个經文是一个相對應。上帝創造亞當，所以佇伊的鼻孔遐來噴一口氣，予伊成做有靈的活人。當耶穌向門徒顯現，門徒彼个時陣是驚甲欲害，𪜶的心靈是死去啊，𪜶無有向望，𪜶驚嚇，所以耶穌欲共𪜶分一口氣進前，共𪜶講願恁平安，然後共𪜶分一口氣講恁受聖神。所以猶未到使徒行傳第二章，其實𪜶已經領受著耶主耶穌基督的聖神啊。所以倒轉來這个問題來講，吼，佇聖經中間保羅咧講，愛用靈祈禱，閣用悟性祈禱是啥物意思？就是咱袂當干焦偏重一項，吼，咱愛有活潑的生命，嘛都愛有理性的思考。你若無有理性的思考，咱就真容易受著影響，吼，受著影響。佇最近的葬禮中間，啊，特別是一个，一个是我足無熟似的禮儀社咧主理吼，啊，佇這个中間，因為家屬真濟攏無佇主內，所以有哪去予牽咧行，著愛囥東囥西囥遐，啊，這是伊攏無，這个禮儀社攏無感覺參詳啦吼，𪜶攏家己攏先處理好勢吼。啊，這个我感覺是真可惜的所在，就是講，咱若無夠有理性的時陣，咱就真容易受著影響。佇初代教會，𪜶所咧面對嘛是真濟這種的問題，包括咱講的靈恩啊、講方言啊，甚至咱講有假先知啦、錯誤的教導等等的吼。所以咱著愛倒轉來，毋是講咱的一般的祈禱，就一定是悟性的祈禱，毋是吼。就是講，咱愛有理性，若一方面，咱嘛都愛用心靈誠實來祈禱，吼。這个第一个問題，按呢到這有問題無？敢有人欲分享的？敢有？有沒有人要分享？抑是閣有問題無？逐家攏足客氣。牧師，我要問一下哈。好。那你說什麼悟性的禱告？嘿。那我們跟神講話，耶穌就是我們的好朋友啊。對。那我們可以跟他講話啊，可以感謝啊。是。可以，像說可以 complain 啊，甚至可以質疑啊。那所謂的悟性是，你就剛剛講的說是就是理性。對。那反過來就不理性就不行了嗎？那有時候對不起，你說反過來是什麼？不理性，不理性，就是有時候可能我們會有情緒啊，可能我們受委屈啊，或者是受到不公義的對待啊，或者是真的是無可奈何，就會質問神：你不是說你應許嗎？那這樣子算不尊敬神嗎？還是不合神的教導這樣子嗎？嗯，OK，我想這是足好問題啦哈。你在禱告的當中一定要怎麼樣嗎？哦，沒有呢，我其實沒有哈。你講，你若看咱對主禱文開始講啦哈。主禱文第一句講，教咱講祈禱的時陣，咱就愛講阮佇天頂的父。那我們想象一下，我們一般父子之間的交往是怎麼樣的互動？咱一定是像古早按呢，入來就兩支手揢咧，按呢吼，足足理性，啊，足足標準、足典型的嗎？其實不是啊。耶穌所欲共咱講的是講，咱就好若親像後生對囝講話，咱會有情緒無？會啊。耶穌面對伊的好朋友死的時陣，耶穌哭了。牧師定定提醒講，當咱佇遐咧講，上帝啊，無論咱講啥物的內容，咱攏是咧祈禱啦。好，咱用路加福音15章浪子的故事做例啦吼。彼个細漢囝第一句話共伊的老爸講：老爸，這我的，共我囥咧，這是原文的意思哦吼。咱的和合本翻了較客氣吼，請放下，原文根本無這个請啦吼，伊是足歹哦。這是不是禱告？這是禱告呢，而且不但是禱告，而且他禱告還得到應許哦。哦，咱有思考過無？我會記得我佇咧講著浪子故事的時陣，我有特別講著這个物件。他的禱告是很沒有禮貌的，很忤逆的，吼，共伊老爸講，我的，你共我囥咧，吼。然後他的禱告得到應許呢，老爸就分財產予伊呢。毋但按呢爾，彼个無祈禱的，無講話的大兄嘛得著呢。欸，這予咱一个信息，就是講，上帝所欲予咱的是照伊的意思，毋是照你的意思，照我的意思，照我所求的。無論我有禮貌無禮貌，吼。上帝其實他容許我們有情緒，上帝也容許我們在詩篇裡面看到大衛常常常常抱怨：上帝啊，請你毋通對我囌你的面啊，對無？都有啊，其實都有，吼。但是保羅佇這所在也欲提醒，就是講，伊毋是咧講著情緒的問題，而是說有一些人都一直在追求那個人家聽不懂的方言禱告，他們以為那是靈的禱告，其實保羅是咧講這个物件啦。那我們在禱告當中能不能有情緒？當然可以呀，啊。我們在痛苦難過的時候，我們可以流着眼淚禱告啊。所以聖經共咱講，彼個詩篇126篇講的啊，那個什麼流目屎收割的，欲怎得著按怎豐收嘛？吼，對毋對？啊，所以其實咱有偌濟情緒，上帝攏知。但是保羅佇遮欲共咱提醒，就是講，佇咱的信仰的中間，佇咱佇情緒的當中，不要被情緒全部掩埋了。我們還是要回到理性上面，慢慢讓自己能夠茁壯。我相信保羅比較較欲強調的是這個部分。按呢，按呢，毋知有回答你的問題無？好，我嘛是感覺按呢，因為人總是就不就不我們就不是神啊，咱就是上帝啊，咱一定有情緒嘛。有悲傷，有艱苦，有歡喜啊，吼，有真濟情緒啊。以前有一個姊妹共我講一句話，我感覺真真值得我。他說吼，伊定定共上帝講悄悄話。我感覺哦，伊按呢形容是一個真個真正有意思的形容咧。你欲共一個共一個人講悄悄話，你一定是足信任伊的，啊，你嘛是足足愛伊的，啊是講足共伊足好足好，你才會共伊講悄悄話嘛。對，關係非常密切。欸，你共我講這句話時，我心肝講，按呢我嘛愛來學共上帝講悄悄話，按呢才會使按呢。所以我當講，欸，他跟我提醒了一個件事情，講共共共上帝祈禱吼，毋免遐爾嚴肅，啊嘛毋免按呢，一定愛講按呢，講甲足按呢按呢文詞很優雅怎樣哦？沒錯。我感覺講，嘿，伊講欸，共我提醒了後，我原來講，咱共上帝講話是會當來講悄悄話按呢啊。是，沒錯，對對對對，這真好的提醒對。其實你若準去看彼个佇馬太福音吼，耶穌咧講著祈禱的時陣吼，伊嘛是按呢講呢。伊講恁祈禱的時陣，著愛入去佗位？要進去密房裡面。佇彼个馬太福音第六章吼，第五節到第，就是伊咧教示主禱文的這個進前，伊講講的吼。咱來看第五章的第六節，講你們禱告的時候要進到內屋，關上門，就是悄悄話，就是悄悄話。然後就開始教咱講，咱共上帝講話，就講阮佇天裡的父，彼種是足親密、私密的關係。啊，我覺得這個姊妹所講的是正確的，非常好的一個提醒，嘿，對。好，好，閣有無？咱捌聽過彼个方言禱告無？敢有？我第一擺聽著方言祈禱吼，大概是小學3年啦。我啥物印象遮清、遮清楚？阮我高雄出世的吼，阮古早的厝後壁就是古早足出名的高雄的城市光廊，彼个體育場吼。啊，阮細漢的時陣，彼體育場是著拍遠啦，著阮著佇遐拍球、拍棒球按呢吼。邊仔有一間教會，伊禮拜六聚會，啊，阮拜六就招厝邊一寡囡仔做伙去遐拍拍棒球啊吼。啊，佇下晡的時陣吼，吼，我聽一聲，按呢吼，吼，阮所有囡仔攏走咧弄啊，驚甲欲死吼。啊，彼真耶穌教會咧聚會啦，吼，真耶穌教會咧聚會。有真濟人咧強調彼個方言，啊，方言𪜶講是舌語啦，就是我拄才按呢啊，啊，其實我足會拍舌語吼，但是我不認為那是我的方言啦，吼，我也不太喜歡那種舌語的禱告，因為沒有人聽得懂我在禱告什麼，這親像保羅咧提醒的按呢啦吼，啊，所以其實保羅伊特別咧強調的就是按呢，你毋好佇彼個群眾的中間，逐个人是拚死佇遐用舌語在禱告，結果旁邊沒有人聽得懂。你注意看今仔日的經文第十三節，哥林多前書14章13節，保羅就是咧講這項代誌，甚至伊咧講，你若欲講方言，你都愛有一個人共你翻譯的，吼。啊，愛予人聽有，才會使啦，吼，才會使。所以保羅其實佇這个經文的中間，所以欲共咱提醒的是按呢啦，吼。啊，當然咱對佇祈禱的代誌，咱就倒轉來佇彼个聖經內底，主耶穌所教示咱的祈禱文啦，吼。啊，我想特別是咱講，禱告不一定要非常，那個詞語非常華麗，非常美，但是當咱帶領公眾的禱告的時候，我們還是要預備啦，吼。我牧師很贊成，司會的同工帶領聚會的同工，禱告詞把它寫下來，因為咱真濟時陣會緊張，啊，會一句話一直擼一直擼吼，啊，彼个啊，咱若陣會當共寫起來，吼，那會比較好，知道我們要帶領怎麼樣的禱告的一個方向，但是不是說所有的禱告都應該要用寫的哈？我只是說，當你在做這樣的一個帶領的工作的服事的時候，按呢時陣會較會當幫助咱佇台仔頂的時陣，較袂按呢走精去按呢啦吼。啊，當然，禱告其實是非常非常活的，非常私密的吼。啊，當然咱知影佇禮拜中間的祈禱，咱知影有分私人的禱告，也有公眾的禱告，像咱所謂的公禱吼，都有一個方向這樣子吼。好，按呢我欲進入最近人提予我的第二個問題吼，在這裡，在小事上忠心，在大事上也忠心，這是真理嗎？真的在小事上忠心，大事也一定忠心嗎？還是這句經文應該要怎麼理解？咱敢有人有想法？小事上忠心的人，一定在大事上忠心嗎？吼，路加福音這是耶穌教導的啦，吼，就是講愛，伊的門徒愛佇上細項的代誌來忠心吼。咱來看經文啦，我共經文揣出來吼。路加福音16章，啊，咱來看啦吼，啊，咱來小可理解耶穌佇講啊，的一个情形按呢啦吼。好，來，我共伊分享出來哈，OK，在這裡。好，耶穌咧講著不義的管家啦，吼，那不義的管家哈，啊，然後不義的管家他在什麼事情上面問有問題？當然是錢財上面有問題嘛，吼！啊，伊佇這个所在，伊有足濟足濟的做法，吼，包括講，伊去予這个主人共伊按呢掠著了後，吼，啊人共伊舉報嘛，吼，啊了後吼，伊就叫人來吼，啊蓋先對人足好，對毋對？但是你毋知影，伊的對人足好後壁囥一个目的，就是啥物貨？就是向望將來伊若失去職業的時陣吼，這个伊施恩的人可以對他好一點，這是還是為了自己去着想啦，吼，還就為著自己去着想，所以伊對頭到尾攏毋是為著欲做一个忠心的僕人，吼。啊，咱就知影講，這个管家伊是一个不義的管家啦，吼，一个不義的管家。啊，耶穌佇這个所在特別咧共咱講，叫咱對佇細項代誌頂懸，著愛真忠心啦，吼。好，回到他的問題啦，吼，在小事上忠心的人，在大事也一定忠心嗎？牧師個人的意見說錯，不見得啦，吼。但是呢，能夠學習從小的事情上面忠心，在大的事情上面才可能忠心。吼，這意思是講，咱欲成做一个真忠心的上帝的工人，必須愛一點一滴、一點一滴慢慢去學習，來去思考，來去做一个盡忠的僕人，來服侍。吼，對一項一項代誌吼，我會記得阮細漢的時陣吼，長輩定定咧講吼，講啥？細漢偷挽匏，大漢按怎偷牽牛啦吼。彼意思就是講，你若對細漢就養成按呢啊無清氣的習慣，你到大漢吼，彼个歹代誌會愈做愈大啦吼。啊，有沒有絕對？我覺得也不一定絕對啦，吼。但是大部分來講會按呢啦，吼。就是講，咱嘛佇小學咧讀冊時，咱嘛聽過彼个譬喻啊，吼，一个囡仔伊攏去予人偷摕物件，啊，轉來伊的老母攏共呵咾，講伊足𠢕的，對無？啊，然後會去予關嘛，吼，啊，伊就關了就袂當出來啊，吼，啊，伊才足受氣的吼，啊，去共𪜶媽媽，叫𪜶媽媽去監獄看伊吼，啊，伊就共媽媽受氣按呢吼。我想這个代誌攏咧共咱講啦，是講咱佇真濟代誌小事上，從很小的事情上面去忠心吼。啊，你做大項代誌，你就會蓋順啊，蓋好勢吼。我閣講一个我家己的例啦吼，就是講，阮爸爸是足𠢕做代誌吼。啊，伊做代誌的習慣，伊我攏定講伊日本人啦吼。伊出世佇日本統治的時代，伊嘛有日本名，吼啊，然後伊攏講日本話，吼啊，伊咧做代誌就足像日本人。因為伊所有的物件吼，所有的工具，若做完了後，伊所有的工具攏囥佇原來彼个位，吼，這是小動作。啊，有啥物好處？你凊彩啥物時陣共問伊，無論伊佇佗位，伊咧無閒，伊攏共你講，我彼个物件囥佇咱兜佗位，桌仔頂掛佇佗位，伊攏知影。啊，欲做代誌足好做，吼。啊，若按呢時陣，若忽然間有一寡較重要的代誌出現的時陣，伊欲需要較濟的工具，抑是啥物物件，伊欲揣就足簡單的。啊，咱知影一寡人吼，啊，著做代誌足囉嗦，啊，你講這个大心大肝按呢吼，啊，物件就摕咧凊彩予白錢按呢吼，伊攏共你講吼，我亂中有序啦吼，嘿，啊，但是你會，你若像阮爸爸這種的，啊，佮彼種亂中有序的人，當真正真緊急的時陣，欲揣物件，啥物人較簡單？當然阮爸爸較簡單啦，吼，啊，所以阮定定佇細漢攏叫伊念啦，吼，你的物件攏烏白囥吼，啊，無人知影你按怎，你囥佇佗位吼，所以從小的事情上面去訓練。你可以在大的事情上面可以做得很好啦，吼啊，我想這是對咱基督徒，抑是講對咱做一個人來講，是一個足好的提醒啦，吼。所以這不一定是定論，但是這是教導的真理嗎？當然是真理。我們可以從小事上去訓練啊，去訓練，我們在大事上也可以，也可以忠心啦，吼啊，毋茫咱咱莫咱莫咱莫講啊，這不一定會，所以我們就不用了，吼。來，咱會當對一項代誌一項代誌去處理，比如講，咱咱攏知影講啊，教會的這個財務的來源是經過逐家奉獻來的嘛，吼。親像過去我佇台北中會擔任這個教社部部長2冬的時間，我有發現講有過去攏有足濟彼個無需要開的這個錢項啊，比如講，也有講去進攤，逐个人就去送彼個菜頭粿，啊，我就在想說，啊，進攤跟菜頭粿有什麼關係？啊，有足濟人就開始咧問啊，也在挑戰這個問題啊，所以阮尾仔就共這改掉，吼啊，逐家奉獻，逐家攏真辛苦奉獻，啊，咱愛共伊改革，用佇彼個上需要的頂懸，啊，這個就是在小事上忠心啦。我們也可以說啊，無要緊啊，我就編遮濟預算啊，啊，就共開予了，啊，敢袂當存落來，吼，敢袂當存落來吼？嗯，我落尾就是大概一年攏大概存一半吼，存一半的預算，啊了後一屆𪜶就知影講，哦，再來的預算就不用花編那麼多吼，啊，這是就是講，佇這個上帝所交代佇咱手中的代誌，咱欲按怎真忠心共伊管理好好勢，這都是小事，人家都看不到的，啊，這個都是咱咧講講，欸，就是我們的良心了嘛。咱做這代誌是欲為著你家己，抑是欲為著上帝國，吼，抑是為著咱佇這個做的代誌中間，咱會當好好仔來忠心來處理這個所在。啊，咱拄才看彼個經文，路加福音嘛好吼，啊，這個咱有另外兩个所在，有惡僕的比喻，佮忠心的僕人的比喻，咱會當來去看這兩个經文啦，吼。啊，所以咱特別是咱這馬佇這個建堂的這個中間，吼啊，佇建堂的中間，咱大致上一個概念，3億，這個三億怎麼花，也是很要很在意啊，吼。那像連長長就足注意哦，要增加，他也是跟廠商一直一直在跟他們議價，吼啊，我們也希望說會當省的，咱都愛省起來，吼啊，這就是忠心啦。吼，毋是講啊，我手中有3億吼，足好開，我凊彩共開，無吼，咱會當看見講，咱的同工是足忠心，這項代誌欲按怎做？啊，做啥物款的代誌是上有利益的，吼，我們去想到一個極大點，啊，極小的開銷，吼，啊，就是用這個思考來做咱的準則啦，吼。啊，這是不是真理？這是真理啊！因為上帝要我們這樣子做，吼，上帝要我們這樣子做，對細細項的代誌中間，咱開始學習來忠心，來好好啊，來為著伊的上帝國來拍拚吼。啊，像咱團契的聚會，吼，團契聚會聚會一定要吃嗎？哦，這是我足在意的代誌啦，吼。那我們聚在一起，難道就不能用分享、讚美、禱告？哦，我想，咱真濟講，欸，我有編預算啊，所以無要緊啊，吼，啊，我有編預算啊，所以啊，這個增加開銷也沒關係。我毋是按呢，咱就是講欲按怎佇這個，特別是財務上面吼，而且咧講著惡僕的比喻，抑是講忠心的僕人，攏是佮佇彼個金錢的管理頂懸有關係啦吼。啊，咱來講信用頂懸會失敗，大概就是三種事情。第一個是錢財，所以耶穌講哦，一個人不能服侍上帝，又不能服侍什麼瑪門哈。啊，過來第二個就是權力啊，第三個就是我們按呢講的情觀啊，色啊，大衛就是在這個上面跌倒了啊，哎啊，所以怎麼樣在這些極微小的事情上面忠心來處理，這個就是忠心，這是真理的教導，沒有錯，哈，沒有錯。好，有問題無？所以今仔日的物件我攏猶未講著哈，因為剛好有弟兄姐妹提出這樣的問題哈，那我想就趁這個機會也跟大家來分享。啊，對這個有人欲補充，抑是欲分享的無？敢有？逐家攏足客氣，無牧長，敢有想欲佮阮分享一下？今仔日這兩个問題。第一个問題當然是，彼个保羅佇咧哥林多前書所講的話，是有咧大概有咧講著一項事，就是講，啊，咱其實咱祈禱吼，攏有靈性佮咱相佮佇咧，但是無一定。但是保羅彼个時陣佇咧講的時陣，是較強調是講用靈語，就是頭拄牧師講的彼個舌語吼。伊所以就是頭拄牧師嘛有提醒嘛吼，愛有人翻譯嘛。啊，若無你佇公眾的祈禱的中間用悟性，悟性就是講咱別人攏會當理解的啦，別人也可以理解啊，嘛是咱有情感嘛，咱的對咱的情感出發，然後別人能夠理解，能夠認同啊，他才能夠阿門啊。啊，無伊欲按怎阿門，啊，無你靈語禱告，我都聽攏無，我是欲按怎阿門，啊，就無法度阿門啊，吼。啊，所以應該是保羅是咧提醒講，你若家己佮上帝親密的關係，你用靈性沒有問題，啊，會用彼個方言啦。但靈性禱告不見得只是方言啦，吼。咱時陣這時陣咧祈禱的時陣，咱向上帝咧祈禱的時陣，咱有時會祈禱甲會吼，啊，有當時會祈禱甲用欲無話好講。那你不能講說這個不是靈性的禱告啊。這是靈性的禱告，但是不是只有方言哈？我想第一個問題我是啊，我是按呢想啦哈。啊，第二個問題當然是耶穌在講的是忠心的問題哈。那忠心的問題當中的話，我們想說在小事上，這是主耶穌教導咱的一種原則性的問題。一個人佇細塊的代誌吼，就按呢貪污歪高的時陣吼，頭拄牧師講的，細漢就欲偷挽布吼，後大漢已經偷工具的。但是佇咧小事忠心，敢一定有佇大事會對忠心，這是不見得。但是上起碼他的幾率是比較高的，而且高很多的。啊，但是咱佇聖經咱嘛有看著講小事忠心，比如講耶穌的學生彼得啊，哦，彼有夠忠心的啊，佮耶穌會當講吼是按呢，彼個，但是伊拄著性命威脅的時陣呢，哦，去共彼個大祭司𪜶鬥的時陣吼，彼時陣伊就無忠心嘛。哦，啊，咱嘛有可能咱會仝款哦，也許這個誘惑是很小的時候，我們會忠心。靈剛若一個誘惑是很大，啊，閣彼個啥，彼個勝算閣足懸的，吼，勝算閣足懸，就講這個足無機會予人知影的吼，足無機會予人知影的時陣，我們也許會落入那個、彼個說誘惑當中哦，像之前咱彼個德中就捌分享過吼，就人提來提錢來寄。啊，規包按呢，啊，攏常常就是攏伊會提錢來，佇土城遐有一個企業家吼，啊，就當會提錢去𪜶咧託運去寄，啊，去寄的時陣，啊，攏偌濟錢啊，就等回來。啊，有一件件提去的時陣嘛是一個迄個羊皮紙袋咧，內底吼，共講啊，這我這幾萬啦吼，講假設我這袂記彼個金額，就講假設啊，10萬你共我落入去按呢，結果伊提開看，毋是呢，超過兩三倍呢。啊，逐家攏有聽著，啊嘛有監視器啥，彼時陣吼，啊，彼時陣你也伊就開始陷入一種，叫做交戰當中嘛。我若假使共寄十萬去哩，我是毋是會當趁20萬起來？無人知影，這個正經無人知影。但是伊尾仔伊就是講，他克服了他那個彼個誘惑吼。啊，所以講這就是講小事忠心，大事不見得一定會忠心，伊毋是機械性的，毋是講1加1等於2彼款機械性，但是足有幾率佇講。佇小的代誌的人，咱忠心的人，伊大的代誌嘛會忠心。我是這點，我是佮牧師的看法是仝款啦。啊，當然這是真理啊，耶穌講的嘛，啊，當然是真理啊。就是講，但是它不是一種機械性的。但是耶穌在提醒我們，在忠心上，這個倫理的道德啊，佮彼個修養，抑是講彼個咱彼個態度上是應該要這樣子的。好，我以上按呢簡單回應，謝謝。好，多謝多謝。好，閣有問題無？欸，牧師啊，我是少吼，我是感覺第一點講著彼款靈裡禱告這个代誌吼，實際上方言禱告是靈裡禱告的一種爾爾，並不是說代表他就是等。他當然是按呢講嘛，嘿。對對，嘿。啊，伊這个我是感覺這個靈裡的禱告是特別是聖靈的帶領的時陣，欲所做的這个祈禱的彼款的形式，都是完全比較專注啦。然後真的是，實際上佇伊也嘛私禱嘛有啊，公禱嘛有啦。我是感覺公禱內底，彼攏彼个方言翻譯出來，才會當算做會當翻出來的，才是造就人的，真正是彼款的靈裡的禱告啦。我是感覺是按呢啦。啊，你嘛私底下的私禱裡面，常常可以經歷這款彼个靈裡的禱告，那是最棒的，也是其實最最符合神的需求。因為欲祈禱時，你知影講上帝欲予咱，欲叫咱祈禱啥物話，啥物代誌。啊，第二點就是講，啊，上帝欲用啥物方法，啊，用這個咱的祈禱，彼種彼个欲按怎去做。我是感覺這兩點就是講靈裡禱告，我感覺真重要的兩件代誌按呢啦。嘿，多謝，謝謝，多謝，謝謝。好，啊無咱就今仔日欲到遮哦吼，咱請啊冠宇執事帶咱來祈禱好無？好，咱同心來祈禱。疼疼天父，阮感謝你，感謝你佇咧這個陰暗，會當予阮安靜心來聽牧師來共阮解說你所欲愛阮了解的真理。向望透過牧師佮大家的分享，阮會當領受著你欲予阮每一個人所理解的信息，藉著這个信息，予阮會當閣較明白你所欲教示阮的真理，以及你欲傳達予每一個人應該受領受的感動。藉著這个感動，阮欲繼續，繼續用你的話來做阮前行的準則，過阮每一工的生活。阮感謝你，嘛請你繼續引帶佮帶領，予阮時時攏會當將你的話放佇阮的心內，來影響我，來感動我。阮感謝你，按呢祈禱，攏是奉靠主耶穌基督的聖名。阿們。阿們。好，謝謝。多謝牧師，多謝牧師，謝謝。謝謝牧師。謝謝牧師。晚安。謝謝牧師。